방송 묻게 이상훈입니다. 자, 여러분, 그동안 맑고 깨끗한 이 하늘 아래 화사하게 피어나는 꽃을 바라보면서 잠시 행복하셨지요. 그런데 안타깝게 오늘부터 이 불청객인 황사가 저 하늘을 온통 뿌옇게 덮고 있습니다. 이럴 때 알레르기 비염으로 묽은 콧물이 이 물처럼 쏟아지고 이 재채기로 아침부터 정신없는 분들이 아마 있을 겁니다. 오늘 제가 딱 그렇습니다. 이 코뼈가 휜 비중격 만곡 중에 비유성 비염이 있어서 이 코가 늘 예민한 편입니다. 그래서 컨디션이 좋지 않으면 이 콧물과 재채기로 고생할 때가 많습니다. 물론 그동안 체질식의 이 비타민C와 블루베리 식초를 열심히 먹고 면역력을 끌어올렸습니다. 그 덕분에 요즘은 이 알레르기 비염으로 크게 힘들지는 않습니다. 자, 하지만 이 피로가 누적되고 술과 담배까지 많이 한 날은 이 알레르기 비염 반응이 살짝 옵니다. 그런데 오늘처럼 황사가 겹치니 이 아침부터 콧물과 재채기가 감당할 수 없이 쏟아지더군요. 그래서 출근하자마자 871몰 비청엔 한 포를 데워서 먹었습니다. 신기하게 먹자마자 곧바로 이 코가 진정되었습니다. 2시간이 지난 지금까지도 이 콧물과 재채기가 반응이 전혀 없습니다. 자, 저는 이렇게 알레르기 비염 증상이 약간 과하게 오래 갈 때는 주저하지 않고 비청엔을 먹습니다. 저 같은 경우는 한두 포 정도면 증상이 가라앉습니다. 식품으로 사용할 수 있는 한약재를 사용한 것이라 건강에도 부담이 되지 않으니 더 좋더군요. 자, 저 말고도 이 황사 알레르기 비염 또는 일반 비염으로 콧물 재채기가 날 때 또는 조금만 환경이 예민하면 이 콧물이 물처럼 흘러내린 경우가 있습니다. 이럴 때 이 체질식을 바탕으로 비타민C와 블루베리 식초를 열심히 한번 드셔보십시오. 그것만으로도 부족할 때는 이 비청엔 몇 봉지를 한번 드셔보시면 콧물 재채기에서 바로 벗어날 수 있습니다. 그런 사례 몇 가지를 소개해 드릴 테니까 한번 참고해 보시기 바랍니다. 집 고3이 13년 키우던 고양이 털 알레르기에 황사 알레르기까지 더해져 비상사태입니다. 숨도 못 쉴 정도로 코가 막혔고 목도 엄청 부었고 눈도 가려워해서 이비인후과를 다녀왔어요. 약 2번 복용하더니 차도가 없자 잠들기 전에 비청엔을 달라고 하더군요. 아침에 코로 숨쉬며 잤다고 비청엔 만드신 분 최고라고 엄지척하네요. 평소 아침 저녁으로 비타민C 한 스푼 먹고 저녁 2시원 투 학교에선 점심시간에 비타민C 알약 1000mg과 레모나 2포 먹었어요. 그런데 이참에 용량을 2배로 증량했더니 3일 만에 말끔해졌어요. 황사 때문에 코 막혀 힘들어해서 본인 스스로 비청엔을 찾아서 어제 급하게 2제를 주문했네요. 저와 중이도 황사 알레르기인 것 같아서 비청엔 한 포 먹고 잤는데 아주 편안합니다. 만성 비염으로 환절기에는 심하면 치통까지 동반되었는데 비청엔을 먹고 너무 많이 좋아졌습니다. 콧물이 물처럼 흘렀는데 기가 막히게 잡아주지만 막힌 것까지는 아직 뻥 뚫리지 못했어요. 이 정도도 감지덕지 하지만 좀 더 욕심이 생기네요. 딸의 비염 때문에 비청엔을 구입했는데 비염이 좋아져서 남은 것은 냉장고에 보관해 두고 있었어요. 그런데 딸이 코로나 vak진을 받고 콧물과 기침과 재채기가 너무 심해서 3일을 거의 밤을 새웠어요. 병원에서 처방받은 약을 먹느라 비청엔을 잊고 있다가 3일 후부터 먹고 나서는 맑은 콧물이 물처럼 흘렀는데 이제 많이 줄었어요. 콧물이 줄어서 그런지 기침도 훨씬 좋아졌습니다. 비청엔 덕분에 코로나 잘 이겨낸 것 같습니다. 딸이 어릴 때부터 비염으로 고생했어요. 그런데 성인이 된 지금도 아침에 일어나면 밤새 뒤로 넘어가서 쌓였던 콧물과 가래를 20-30분씩 풀고 뱉어요. 그리고 찬바람 쐬거나 뜨거운 거 먹을 때도 물처럼 흐르는 맑은 콧물 때문에 무척 불편했는데 비청엔을 복용한 후 이틀 지나고서부터 아침에 콧물이 훨씬 덜해졌어요. 일주일쯤에는 염증인지 덩어리 같은 게 떨어져 나온 후로 더 좋아져서 바쁜 아침에 코 풀고 가래 뱉는 시간이 사라져서 너무 행복해합니다. 네 분의 사례를 한번 잘 보셨습니까? 알레르기 비염으로 콧물과 재채기가 쏟아지면 정말 고통스럽습니다. 약국에서 약을 먹는 것 말고는 현재로서는 치료법이 없다고 합니다. 물론 동양의학적 관점에서는 타고난 체질별로 근본 원인이 있습니다. 그걸 찾아서 조절하면 충분히 좋아질 수 있겠죠.
하지만 당장 이 급할 때는 오늘 방송에서 알려드린 방법도 한번 생각해 보셔야 하지 않겠습니까? 건강에 나쁘지 않으면서 효과까지 탁월하니 더 그렇습니다. 아무쪼록 오늘 방송 내용이 도움이 되시기를 바라면서 마무리하겠습니다. 고맙습니다.